যে বাড়িত ঘুম থাকি উঠিয়া বিয়ান তুবালা এক বালতি পানির লাগি আমার যুদ্ধ করা লাগে, ই বাড়িত আমি আর 1 মিনিট, 1 সেকেন্ডও রাখতাম না। এখন আমি আমার বাপর বাড়িত ভাইয়াইন্তর কাছে রওনা দিলাম। তুমি খামোখা চিল্লাইও না বুশরা, আব্বা আম্মায় হুনলে কষ্ট পাইবা। আচ্ছা, আমারে একটা কথা কও, মাইনষর বাড়ি কিতা সমস্যা অয় না? একটু অপেক্ষা করো, আমি তো কইলাম কালকে মোটরটা ঠিক করিয়া দিমু। কাইল? তুমার তো আর কাইল আয় না, তুমার যে রাইত যায়, কুত্তা বিলাইও কান্দে তুমার ঘরর দশা দেখিয়া। মতই ভাইর আর মনাই ভাইর ঘরো আমার কিতার অভাব? তুমরার অউ ভাঙ্গা ডিঙ্গা ঘরো থাকতে থাকতে দেখো, আমার চামড়া উমড়া কালা অইযায়। বুশরা, অভাব থাকতো পারে, কিন্তু শান্তি তো আছে। তুমার ভাইয়াইন্তে তুমারে আদর করে, মায়া করে, কিন্তু পরার বাড়ি কুনটা, নিজর বাড়ি কুনটা, ওটা তো তুমি বুঝতে অইবায়। অখান বুঝার চেষ্টা করো। এখন বুঝবায় সোনার চান যে তফাত কিতা। আমার বাপর বাড়ি অইলো রাজপ্রাসাদ, আমার ভাইয়াইন অইলা রাজকুমার, আর তারা আমারে রাজকীয় ভাবে রাখবা। আমি তুমার ই ভাঙ্গা চুঙ্গা ঘরো আর থাকতাম না। আমার বাপর বাড়িত গেলে আমার ভাইয়াইন্তে আমারে রাজরানীর মতো রাখবা আর খাওয়াইবা। তুমার ই ঘরো আমি জাউ, রুটি, পচা খানি, বাসি খানি খাইতে খাইতে আমার রুচি উচি সবতা গেছে। ইয়া, বুশরা, যাইও না সোনা, লক্ষ্মী বউ আমার। মাইনষে কিতা কইবো? পাড়ার মাইনষে মাতামাতি করের।